ކޫއްޑޫއަކީ އެންމެ ގިނަ އަދަދަކަށް މިފްކޯއަށް މަސްކިރުވާ ކާރުހާނާ ހުންނަ ރަށް. އެހެންކަމުން ގިނަ ދޯނިތަކަކުން ތެޔޮ ހޯދަން ބަރޯސާވަނީ ކޫއްޑޫއަށް. ނަމަވެސް ތެޔޮ އެޅުމަށް ބަނދަރުކުރާ ކޫއްޑޫގަ ހޭދަކުރަންޖެހޭ ވަގުތު ގިނަވުމަކީ މަސްވެރިންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މަސްވެރިންގެ ކަންބޮޑުވުމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ސަރުކާރުން މިހާރު ވަނީ ކޫއްޑޫގެ ތެޔޮ ސްޓޭޝަންތަކާ ކުރިން ބޭނުންކުރި ޕަމްޕުތަކަށްވުރެ ފަސްގުނަ ބޮޑު ޕަމްޕްތަކެއް މިހާރު ގާއިމްކޮށްފަ. އެގޮތުން ކުރިން ބޭނުންކުރަމުންދިޔަ މިނެޓަކު 30 ލީޓަރުގެ ތެޔޮ އެޅޭ ޕަމްޕްތަކުގެ ބަދަލުގަ މިހާރު ވަނީ މިނެޓަކު 160 ލީޓަރުގެ ތެޔޮ އެޅޭ ޕަމްޕްތައް ކޫއްޑޫގަ ގާއިމްކޮށް ޚިދުމަތްދޭން ފަށާފަ. ސަރުކާރުން ވިދާޅުވާ ގޮތުން މި ބަދަލާއެކު އެންމެ ބޮޑެތި މަސްދޯނިތަކަށް ވެސް 15 މިނެޓެއްހާއިރުން ތެޔޮ އެޅޭނެ. ކޫއްޑޫގަ ހުންނަ ތެޔޮ ސްޓޭޝަންތައް މިހާރު ހިންގަމުން އަންނަ ސަރުކާރުގެ ތެޔޮ ކުންފުނި އެފްއެސްއެމް އިން ބުނީ މިދިޔަ ދުވަސްތަކުގަ ތެޔޮ ސްޓޭޝަންތައް ތަރައްގީކޮށް، ކުރިއެރުވުމުގެ މާ ބޮޑު މަސައްކަތްތަކެއް އޭރުގެ މެނޭޖްމަންޓަކުން ކޮށްފާ ނުވާ ކަމަށް. އަދި އެ ތަންތަނުގެ މެއިންޓެނެންސް މަސައްކަތް ކޮށްފާ ނެތުމަކީ ތެޔޮއަޅަން ގިނަ އިރުތަކެއް ނަގާ ސަބަބު ކަމަށް ވެސް އެފްއެސްއެމް އިން ބުނޭ. އެފްއެސްއެމް އިން ބުނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު، ތެޔޮ ސްޓޭޝަންތަކުން ދޭ ޚިދުމަތްތައް އަވަސްކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރިއަށް ގެންގޮސްފާވާ ކަމަށް. އަދި ކުރިމަގުގަ ކޫއްޑޫގެ ތެޔޮ ސްޓޯރޭޖް ތަރައްގީކޮށް، ޚިދުމަތުގެ ފެންވަރުވެސް އިތުރަށް ރަނގަޅުކުރުމަށް މަސައްކަތްތަކެއް ކުރުމަށް ސަރުކާރުން ނިންމާފާވާ ކަމަށް.